안녕하세요, 박자인생입니다. 오늘은 구독자 200명 감사해가지고 밥 먹으면서 좀 밥부터 먹겠습니다. 이게 뭐냐면 비빔면 냉면. 요즘 불닭냉면 유행하잖아요. 그거는 너무 그거 하니까 이제 비빔면 냉면을 드시라. 비빔면 냉면이 맛있다. 진짜 맛있어. 아무도 비빔면 냉면을 먹지 않아, 내 친구 중. 하지만 진짜 맛있어. 바로 이 맛 아닙니까? 그리고 만두. 그러니까 비빔면 냉면 맛있게 먹는 법 알려드릴게요. 제가 비빔면 냉면을 너무 좋아해가지고 그 작년에 비빔면 소스만 따로 파는 걸 샀거든요. 일단 비빔면이 조금 냉면 육수랑 섞이면 조금 덜 맵어지니까 비빔면 소스를 조금 넣어. 냉면 먹는 거 마냥 그거를 넣으면 돼요. 식초를 넣으면 돼. 그러면 진짜 개 맛있거든요. 머리 묶으니까 좀 못생겨지긴 했는데 밥 먹을 때 편해야 되니까. 이제 오래 먹는다. 이거 되게 맛있어. 방에서 음식 냄새나. 아, 날씨 좋다. 여러분, 이런 날씨에 나가셔야 돼. 아무튼 제 TMI를 이제 말해볼게요. 아무튼 제가 말하고 싶은 TMI 첫 번째, 저는 아이프리 유튜버가 아니다. 브이로그 유튜버다. 그리고 제가 고3이기 때문에 아이프리 영상을 매번 올릴 수 없다는 점, 판마다 이렇게 올릴 수 없다는 점, 수능 끝나면 이제 올릴 수 있어. 그리고 내 첫사랑 썰. 굳이 따지면은 내 첫사랑은 어린이집 내긴 한데 걔네는 나의 그거니까, 이렇게 말하자면 초등학교 4학년, 내 지금 고3이니까 지금 뭐 9년 전에. 아, 기다려봐, 먹고 얘기할게요. 손 씻고 싶어. 손 씻고 올게요. 손 씻고 왔고요. 바야흐로 9년 전, 제가 초등학교 3학년 때 딱 반에 들어갔어요.
귀여운 남자애가 하나 있는 거야. 그래서 그 남자한테 뚜벅뚜벅 걸어와가지고 얘기한 건 아니고 친구한테 가가지고 야, 쟤 되게 귀엽게 생기지 않았어? 라고 얘기했어요. 그 친구가 뭐라 했냐면 그 친구가 걔한테 가가지고 야, 박자인이 니 보고 귀엽대? 이지랄 한 거임. 그래가지고 차였어. 용고백 1차임. 그때부터 뭐 느꼈지. 친구 믿을 거 못 된다. 어쩌다가 친해졌어요. 이게 어쩌다가 친해졌는지 모르겠는데 제 소꿉친구였던 애랑 걔랑 좀 친했던 거야. 그리고 걔랑 저랑 소꿉친구랑 셋이서 같은 아파트를 산 거야. 친해지면서 게임도 좀 같이 하고 같이 놀고 하교도 같이 하고 뭐 소풍 갔다 온 날에는 무조건 나랑 걔랑 둘이서 하교하고 이렇게 하고 제가 고백을 진짜 엄청나게 많이 했어요. 진짜 무슨 미친 사람 마냥 고백을 했단 말이지. 고백 받은 적은 없어 내가. 근데 제가 조금 간격을 두고 고백을 했어요. 막 얘랑 좀 친해졌다 싶었을 때 고백 차이고 또 잘 놀다가 고백하고 차이고. 제가 총 고백을 몇 번 했게? 지금 영상 잠시 멈추고 댓글에 적어보세요. 제가 고백을 몇 번 했을지. 제가 고백을 몇 번 했냐면 무려 10번을 했어요. 제가 정신이 나갔었죠 그때. 고백을 10번. 초등학교 3학년이니까 할 수 있는 고백인 거야 그게. 초등학교 3학년 동안에만 고백을 한 게 아니라 초등학교 4학년 때도 고백을 했어. 그러니까 초3, 초4 합쳐서 10번 정도 했던 것 같아요. 고백을 하는데도 또 잘 지냈어. 둘이서 셋이서 잘 놀고 잘 지냈어. 그리고 그 남자가 돈이 좀 많았어. 근데 항상 나한테 얻어먹었지. 내가 항상 알통떡강정을 사왔어요. 왜냐면 내가 그걸로 꼬드겼거든. 야, 우리 같이 오늘 같이 하교 안 할래? 하교할 때 내가 알통떡강정 사줄게. 그때 알통떡강정이 1,500원이었거든. 내가 초등학교 3학년이었는데 1,500원을 심지어 내 것도 먹어야 되잖아. 총 3,000원을 한 일주일에 내가 봤을 때 3-4번씩 썼을 거야. 그러다가는 나중에 돈이 없어서 걔 것만 사줬어요. 제 거는 안 사고. 그래서 저녁까지 걔랑 둘이서 편의점에 가서 라면, 저 라면 진짜 좋아하거든요. 근데 저는 푸파하고 걔는 조금 먹다가 말았어. 나는 근데 걔 야르 하면서 진짜 개 많이 먹었고. 그리고 걔가 1+1짜리 트로피칼 스파클링 그 뭐지? 사과 톡톡톡 이거 있잖아. 그거를 사준 거야. 1+1 둘 다 나한테 줬다. 그래서 땡땡이가 사준 이러면서 집에 가져갔는데 걔가 나중에 뭐 했는지 알아? 하나를 돌려달래. 와, 진짜 이런 짜치는 놈을 내가 봤는가. 내가 근데 걔를 좋아했다니까. 아, 나 진짜 그때 진짜 얼마나 남자가 없었으면 그런 남자를 좋아했겠냐고요. 그 남자애가 귀여워가지고 여자애들이 많이 좋아했어요. 좋아하다가 근데 좀 설레는 포인트들이 몇 개 있었어. 물론 걔가 나보다 키도 작고 좀 통통하기도 했는데 멸치같이 생긴 애가 저희 학교에 하나 있었거든요. 진짜 비실이 마냥 객관죽 달고 진짜 따까리인 거야. 진짜 그 좀 이런 좀 노는 애들은 진짜 따까리였거든요. 걔는 솔직히 아무것도 아니었고 걔를 무서워하는 사람 아무도 없었어. 근데 우리가 이제 방과후라는 게 있잖아요. 방과후에서 컴퓨터 방과후 때 그 뭔가 그런 거 해가지고 뭐 물총이나 이런 걸 좀 살 수 있는 게 있었는데 그 남자애가 물총을 산 거예요. 그 비실이가. 그래서 제가 이렇게 방과후를 하고 이렇게 룰루랄라 하게 하고 있는데 비실이가 저한테 물총을 쏜 거예요. 제가 가방을 메고 있는데 물총을 쏘면 어떻게 되겠어요? 젖겠죠 가방이랑 옷이. 어떻겠어 그러면. 나 그 가방 내일도 메고 와야 되는데 매일매일 매야 하는 가방인데 그냥 물총을 쏜 거야. 처음에는 그냥 픽픽픽 하고 그냥 조금만 젖는 정도였어. 옷은 젖어도 되잖아 솔직히. 그래서 야 그만해 야 하지마 했는데 근데 걔가 이제 어떻게 했냐면 제 말을 들은 채 만채 하고 그냥 계속 에이 니밀레고 이러면서 진짜 존나 쏜 거야. 계속. 그러니까 그러다 보니까 제가 그때 후드 모자를 쓰고 있었거든요. 그래서 이제 막 남자애가 놀리는데 그럼 어떻게 하겠어. 내가 초등학교 때 내가 눈물이 나겠지. 눈물을 흘리면서 근데 눈물 흘리는 걸 들키지 않기 위해서 이렇게 후드 모자를 뒤집어 쓰고 이렇게 갔어요. 가는데 자꾸 그 비실이가 가방이랑 이렇게 막 이렇게 땡기면서 나 자꾸 날 잡는 거야. 가지 말라고 계속 물총 쏘면서 내가 봤을 때 그 새끼 나 좋아했어. 이렇게 계속 잡는 거임. 그래가지고 하면서 막 걔한테 우는 걸 들켰어. 근데 이제 그러다가 이제 어떻게 됐냐. 그 비실이가 있으면 퉁퉁이도 있을 거 아니에요? 퉁퉁이가 그 친구가 그 비실이 목을 이렇게 조르면서 저를 구해준 거임. 근데 그 퉁퉁이는 제 그게 아니었기 때문에 뭐 구해주는 말 조금 고맙긴 했어. 많이 고마워 사실. 근데 그 퉁퉁이 옆에 제 첫사랑 그 친구가 있었던 거예요. 그래서 그 애는 막 비실이한테 막 뭐라 하고 저랑 같이 집에 갔어요. 그 친구가 저랑 같이 집에 가줬어요. 막 우는 저를 달래주면서 같이 집에 갔던 기억이 나네요. 사실 근데 이거는 비실이가 씹새끼이기 때문에
걔네가 조금 더 상대적으로 좋아 보였다고 말할 수 있지. 근데 내가 이게 첫사랑을 초등학교 4학년, 3학년, 4학년, 5학년 때까지 했어요. 그러니까 진짜 구라가 아니라 2년 동안 짝사랑을 했지. 아니 짝사랑도 아니었지, 외사랑이었지. 모두가 아니까. 박자인이 걔를 좋아한다 그런 걸 모두가 알았으니까. 초등학교 5학년 후반에 갑자기 코로나가 터졌어요. 코로나가 터지면서 걔를 만나는 일도 점점 잦아지고 다른 반 6학년 때 다른 반이 돼가지고 좀 이렇게 멀어지는데 걔가 초등학교 6학년 때 슬쩍 봤는데 내가 살이 너무 많이 찐 거야. 그래서 그대로 마음을 접었어요. 살이 너무 많이 쪄가지고. 근데 제가 고백을 10번 했는데 단 한 번도 받아주지 않았다는 사실까지 말씀드리면서 우리 첫 남자친구는 이거는 좀 애매해서 진짜 구라가 아니라 진짜 애매해가지고, 그러니까 제가 고백을 했는데 걔가 받아줬어요. 분명히 받아줬어. 그리고 맨날 제가 경남 FC 축구를 보러 다녔거든요. 축구 보러 가가지고 걔한테 제가 맨날 화장실에 가가지고 그냥 보냈어요, 메시지를. 너 뭐 하고 있어? 이렇게 물어보면 걔는 자기는 맨날 축구를 하고 있다 그랬어. 그래서 알겠어, 축구 재밌게 해, 뭐 이런 식으로 보냈던 것 같단 말이지. 근데 뭔가 사귀는 것 같지 않아가지고 제가 물어봤죠. 우리 사귀는 거 맞아? 물어봤는데 걔가 아니라는 거임. 그래서 그 뒤로 저 잠적했죠. 저 구라가 아니라 잠적을 했어. 잠적할 수밖에 없었어 사실. 부끄럽잖아. 그럼 제 마지막 TMI 하나 말씀드리고 가겠습니다. 저는 TMI가 아닌지 이거. 저는 경남FC랑 인연이 참말로 깊은데요. 뭐 모두가 이제 K리그를 개리그라고 욕하고 경남FC가 물론 지금 2부 리그에 있지만은 이건 물론 작년에 맞춘 옷이긴 합니다만 진짜 이준재, 제가 초등학생 때랑 어린이집 때는 이게 핑크색, 그러니까 여자애들 살짝 맞춤 그런 식은 아니었는데 뭔가 핑크색 유니폼이 있었어요. 그래서 그거를 이제 여자애들이 엄청 많이 입고 다녔던 기억이 나거든요. 일단 제가 몇 살 때부터 좋아했는지 모르겠는데 정확히 말하면은 4살, 7살 때부터 좋아했을 거예요. 왜냐면 제가 그 윤빛가람, 그 사람이 저희 팀에서 뛰었었거든요. 우유빛깔 윤빛가람. 그때 이제 아빠 말로는 이제 여자 팬들이 진짜 많았다, 여고생이 진짜 많았다고 하는데 전 그때 진짜 어렸어가지고 기억이 하나도 안 나요. 기억나는 건 윤빛가람이라는 이름밖에 없어. 그래서 그 윤빛가람 씨가 뛸 때 그쯤부터 저는 축구를 봤던 기억이 있고요. 제 기억으로는 이제 초등학교 한 5학년인가 4학년? 2017년? 18년? 그때 경남FC에 진짜 많은 사람들이 들어왔거든요. 그러니까 새로 들어온 사람인가? 그때 기억도 정확히 없어. 왜냐면 그때 축구 보러 다니는 게 너무 재밌어가지고. 경남FC에 말컹이 들어온 거야. 말컹이 지금 울산 현대 뛰고 있는 말컹이 다 씹어먹는 거야. K리그 들어와가지고 K리그 저희가 2부에 있었거든요. 그때도 2부에 있다가 말컹이 너무 잘해가지고 K리그 2에서 최다 득점왕이랑 이거를 먹고 그대로 우리가 K리그 1에 올라가요. 1에 올라가서 전북이랑도 붙고 막 이렇게 붙어. 제가 그때 이동국립을 봤었거든요. 축구장에서 이제 멀리서 지켜봤단 말이지. 역시. 근데 거기서도 최다 득점왕을 해요. 말콩이 진짜 경남FC한테 감사해야 돼 사실. 경남이 그 인재를 이렇게 발굴한 거라고. 이렇게 물론 자기가 너무 잘했겠죠. 저도 알아요, 말콩이 잘한 거. 말콩, 네게바, 파울링요도 있었어. 파울링요, 손정현, 우주성, 맞다, 쿠니모토도 진짜 잘했네. 쿠니모토 진짜 서사가 진짜 개쩔거든요. 근데 그 사람이 이제 전북 현대 갔다가 음주운전인가 그거를 하면서 이제 중국으로 가셨는데 그 뒤로 이제 돌아오지 않으시는 마음이 참말로 아프고요. 그래서 그 사람들이 엄청 잘해가지고 저희가 K리그 1에 올라갔다가 코로나랑 이렇게 조금 여러 개가 겹치면서 저희가 다시 K리그 2로 내려왔는데, 저희가 코로나 때는 제가 축구를 보러 안 다녔어요. 재작년부터 이렇게 보면서 이준재 진짜 잘생겼다, 이준재 축구도 좀 괜찮게 잘하는 것 같다 라고 생각을 해서 작년에 축구 보기 이준재를 봤는데 이번 연도 이준재가 진짜 수원 삼성에 가버린 거예요. 그래가지고 물론 제가 얼굴 때문에 축구 선수를 좋아한 거는 제 잘못이긴 해요. 좀 잘했단 말이야. 진짜 잘했으니까 수원 삼성 갔겠지. 그래가지고 제가 좀, 그래서 요즘도 경남FC 축구를 보고 있단 말이죠. 왜냐면 나 이제 경남FC 완전히 사랑해버리니까. 저 경남FC 축구 경기하는 날에 어떻게 입고 다니냐면요, 바지도 빨강, 상의도 빨강, 속옷도 빨간색으로 입고 다녀. 구라가 아니라 축구를 보러 가지 않아도 항상 그런 마음으로 밖에서 응원해요. 근데
뭐지? 파주랑 경기했을 때는 이겼는데 이번에 대구랑 해가지고 졌거든요. 사실 이준재 선수가 가고 최애 선수를 정해야 되는데 최애 선수를 정하지 못했어요. 일단 저희 골키퍼 이범수 씨가요 진짜 잘하고요. 그러니까 웬만한 건 다 막아. 진짜 못 막는 거 빼고는 다 막고 김현우 선수. 김현우 선수가 07년생인데 아직 어리거든요. 이 가장 눈여겨 보고 있는 선수 김현우 선수. 90번이거든요. 키도 크고 젊어. 내년 유니폼에 김현우를 받고 싶습니다. 근데 우리 아빠가 항상 하는 말이 있어. 저렇게 이름을 박으면 내년에 간다고. 가도 돼. 그러니까 난 가는 건 돼. 내가 막 가서 엄청 성공해줬으면 좋겠어. 사실 이준재 선수가 막 실력으로 엄청 떠가지고 내가 야 우리 이준재 선수가 경남 FC에 있었다. 내가 그때 이준재 선수를 좋아했다. 하고 이렇게 이거를 딱 보여줬을 때 그 전혀 부끄럼 없는 그런 선수가 됐으면 좋겠다고 생각을 해서 제가 선수들 이름을 박는 거란 말이죠. 어차피 이름 박아도 갈 애는 가고 안 박아도 안 갈 애는 안 가고 이름 안 박아도 갈 애는 또 가. 제 TMI는 뭐 요 정도? 그리고 뭐 여자 얘기도 좀 할까? 여자 얘기는 이 정도 하고 그러면 여기서 구독자 200명 감사드리고요. 앞으로 더 노력하고 영상을 조금 더 아직 고3이니까 고3 지나면 또 꾸준히 영상을 올리고 좀 그렇게 해보는 박자 인생이 돼보도록 하겠습니다. 구독자 200명 정말로 감사드립니다.